왜냐면 나는 이 영국에서 먹고 자고 하다가 실시간은 긴 동성자도다. 지금 먹고 자고 뒹굴거린 나에게 점점점을 붙이는 것이더냐? 난 삼겹살이도다. 그리고 넌 질문을 했으니 차단하겠노라. 저 돌이라는 녀석은 이 왕국에서 필요가 없노라. 고맙도다. 뭐라고? 고맙도다. 너희들 실시간 매니저가 만들겠노라. 닥치거라. 무지개 매니저, 이 왕자에게 모욕감을 준 이 물건 차단하노라. 이 왕국에 무게는 백성이 가득히 깔렸구나. 무지개 매니저, 이 왕국에 있는 백성들이 싹 다 물러오거라. 이 왕국 바다까지 무기념이 있다고 내가 소문을 내서 내가 찾을 것이다. 이게 첫 번째 문제. 내 나이는? 이 나이 삼겹살, 무맛중독성은 바닥에 깔려 실시간 들어온 무개념. 자, 차단하거라 매니저. 자, 다음 문제. 내가 제일 싫어하는 물고기는? 매니저까지 못 맞췄으니 연습 문제 해치고 이제 실시간 끄겠소. 난 인어공주를 제일 싫어하오. 저 사람의 입을 테이프로 돌돌 묶어서 한눈에 빠뜨리거라. 저 사람은 hul신 것도 아니고 미친 것도 아니고 도레미 파 미쳤구나. 그럼 바다에 빠뜨리거라. 그럼 안녕.